กับข้าวหาง่ายเด้พี่น้อง พริกผง คน กับปลาแดก กับปลาร้า คุณยายห่อข้าวไปจ้ำพี่น้อง เมื่อยๆ ก็พอได้จ้ำอยู่เด้ บ่อยากหยัง เลยมาคนพริกผง แบ่งไว้คุณยายพู้นนะ แบ่งไว้ยายไล่หน่อยหนึ่ง เบิ่งพี่น้อง ซิมเบิ่งก่อน แซ่บ คนพริกผง ใส่กับปลาแดก ปลาร้า อุปขาม นี่พี่น้อง ใส่กระปุก ไว้จ้ำยามเมื่อย ก็มีแฮงอยู่เด้อล่ะพี่น้องจ๋า เคยกินกับคุณยายบ่จ้า เคยกินบ่พี่น้องจ๋า